బహుజన న్యూస్ కి స్వాగతం. గూరుడుపేట గ్రామ ప్రజలు స్వచ్ఛందంగా బీఎస్పీ పార్టీలో 130 మంది చేరిక. కొమరంభీం ఆసిఫాబాద్ జిల్లా కౌటాల మండలంలోని గురుడుపేట్ గ్రామ ప్రజలు మరియు యువకులు స్వచ్ఛందంగా బహుజన్ సమాజ్ పార్టీలో మాజీ ఉమ్మడి ఆదిలాబాద్ జిల్లా పరిషత్ చైర్మన్ సిడం గణపతి మరియు బీఎస్పీ పార్టీ సిర్పూర్ నియోజకవర్గ ఇన్ఛార్జ్ అర్షద్ హుస్సేన్ ఆధ్వర్యంలో బీఎస్పీ పార్టీలో 130 మంది చేరారు. వారికి బీఎస్పీ నాయకులు సిడం గణపతి మరియు అర్షద్ హుస్సేన్ పార్టీ కండువా కప్పి పార్టీలోకి ఆహ్వానించారు. ఈ కార్యక్రమంలో కంబ్లే గౌతమ్, నాగోరావు తదితరులు పాల్గొన్నారు. బహుజనుల రాజ్యం, ఎస్సీ బీసీ మైనార్టీల ఐక్యత, బహుజన పార్టీ, బహుజనుల పార్టీ. ఓకేనా? వాట్సాప్ ఫోటోలు లంగా లంచి కొడుకులు ఉన్నా మొత్తం మా రాజ్యం వస్తే లంచి కొడుకు సంగతి చెప్తాం. ప్రవీణ్ కుమార్ సార్ గారి నాయకత్వం, ప్రవీణ్ కుమార్ సార్ గారి నాయకత్వం, మందా ప్రభాకర్ గారి నాయకత్వం, మహేంద్ర మాయావతి గారి నాయకత్వం, ఆర్ఎస్ ప్రవీణ్ కుమార్ గారి నాయకత్వం, ఎస్సీ బీసీ మైనార్టీల ఐక్యత, ఎస్సీ బీసీ మైనార్టీ ఐక్యత, బహుజనుల రాజ్యం, బహుజనుల రాజ్యం, ఎస్సీ బీసీ మైనార్టీల ఐక్యత, బహుజన పార్టీ, బహుజనుల పార్టీ. తీస్తున్నాను మరి అటు వీడియోతో తీస్తాం. అందుకే ఎస్సీ బీసీలో డెవలప్ అవుతాం. అవునా కదా? అన్నకి కనవాలి, అన్నకి లేడీస్ అమ్మ రండి. మెంబర్స్ వాళ్ళకి వార్డు మెంబర్ గంగారాం గెలిచేది.